장구 치면서 할게요. 네, 장구 치면서 하나 하고, 그 다음에 또 여러분들이 박수를 많이 치면 가위까지 치네. 거기 가위 치는 노래 뭐 있죠? 거기 적어놨는데. 예? 사주팔자 할까? 아유, 제가 이게 사주팔자 전문이네. 여러분들 이제 각설이 구경 많이 다니신 분들은 사주팔자가 뭔지 아셔요? 네, 가위 좀 갖다 주세요. 네, 사주팔자 내가 가위 치면서 할게요. 네, 여러분들이, 아이고, 저기는 저 집구석에 안 갔다 왔는데, 거기 엿드실 분 없어요? 없어? 이 가위 여기 있네. 제가 이제 이 가위를 휘두르면 조심하셔야 돼. 특히 우리 오라버님 거기 오그리고 있어요. 큰일 나거든. 네, 준비됐으면 하나 주시고. 차렷. 안 나오네. 차렷. 준비하셔야지. 박수 칠 준비. 차렷. 쑥.
찌그러져가지고 부지는 줄 알았어요. 아이고, 감사드리고, 아이고, 박수 많이 쳐주셨으니까 제가 저 장구집에서 하나 해요. 근데 우리 언니 참 이쁘시네. 옆에는 친구분이요? 아, 여기 옆에 있는 언니 좀 젊어 보이는데 시집은 갔어요? 어? 시집 못 갔어? 아, 잘했어. 그냥 내가 시집을 7번이나 갔는데 그놈이 그놈인데 아이고 그러니까 혼자 살아. 예? 그러니까 좀 괜찮은 놈 있으면 좀 잡고. 예, 어서 오세요. 아이고 반갑습니다. 아유, 그렇게 맛있어요? 나는 언니처럼 이렇게 각설이 구경 다니면서 이렇게 이쁘게 요염하게 이쁜 치마 입고 한번 해보고 싶어. 그냥 신랑이라고 저 또 그냥 어디 갔냐? 제가 그냥 쌍스러운 말 하지 말라 그랬는데 요 조등이가 그냥 아이고 언니 고마워요. 세상에 나는 제일 앞에 오시는 분이 제일 좋더라고. 이번에는 광대라는 노래가 있습니다. 그러게 이제 디스코 놓지 말고 주세요. 너무 세가지고 안 되네. 남들이야 지겨워서 껄껄이지만 모두들 신이 나서 춤을 추지. 나 몰래 아픈 사연 가슴에 어디서 한번 박수 치는 거야? 웃으면 노래한다 금방 전화도 좋아 아이고 어땠냐? 괜찮았어요? 아이고 아버지 감사드려 그냥. 이제 바람이 부르니까 입술에 아이고 콧물도 나오군요. 화장하고 내니까.
사실 그냥 이렇게 바람이 부니까 코도 나오고 그래 언니 그러지 말고 그냥 좀 입 좀 다물어라 그냥 좀 안 뜬가. 그래요 감사해요. 그냥 어쩜 이쁘냐 웃는 모습 참 이쁘네. 야 그 이빨 그거 치아 자기 거 맞아요? 야 어머 그냥 사실은 제가 이가 못 나가지고 돈 벌어가지고 좀 교정을 해야 되는데 야 나 저런 분만 보면 부러워 뒤지고서 아이고 야 아이고 아버지 고마워 이 세상에 그냥 가랭이 쫙 버리고 있길래 내가 좀 신경 쓰였거든. 아유 감사해요 열심히 살게요. 저 이런 것도 보고 배워. 아유 그냥 사실 여기 오면은 자리만 제공해주지 그냥 누구 하나 이렇게 두는 게 없네. 우리 이렇게 팔아야지 먹고 살아. 아유 그럼 뭐 에코 하는 사람도 없고 그냥 집구석에 그냥 가까워. 네, 없어요? 그러면 제가 요즘에 진또배기라고 이제 여기 많이 부르시는데 제가 요거를 약간 개조해가지고 진또배기 하나 노래 부를게. 6키로 해가지고 진또배기 하나 주세요. 나 이거 될란가 모르겠어. 그냥 우리 여기 와가지고 내가 첫선을 보이려고 근데 연습했는데 여기서 합격하면은 계속 하려고 그러는데 괜찮겠어요 언니? 언니 너만 그 박수 쳐봐. 어째 표정이 웃는 거예요 마요. 아유 고맙습니다. 진또배기 하나 주세요. 언니 거 맞아요? 오빠 거 맞아? 아니요. 근데 이제 눈 좀 봐봐. 어디로 가 있나? 시선이 이쪽으로 이쁜 여자한테 가잖아요. 아우, 나 뭐 환장하고서. 근데 자꾸 그냥 헷갈려가지고 내가 못하먹겠네, 그냥. 야, 그래, 사람은 저렇게 자꾸 이뻐고 봐야 돼요. 그죠? 내가 뭐 먹기도 좋은, 뭐 보기 좋은 떡이 맛있다고 그러잖아요. 맞아, 안 맞아? 맞아, 안 맞아? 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 그러게, 우리 오라버니야, 섹시 이뻐? 그래 제가 그냥 요즘에 진또배기 해가지고 우리 엄마 아빠가 그냥 가정을 지키려고 막 그러잖아요. 그래서 한번 개조해서 한번 불러봤는데 괜찮았어? 근데 우리 언니는 뭔 뜻인지 모르고 멍청하게 들었지.
그러면은 제가 보릿고개 한번 할까? 보릿고개 사실은 이제 앵콜 같은 거 하고 그러면 내가 신인을 설 텐데 그냥 억지로 그냥 껴 맞추기 해가지고 그냥 앵콜도 안 하고 그냥 뭐 할게 그러고 그냥 보릿고개 하나 주세요. 그래 우리 어머니 70년대 50년대 그때 그냥 보릿고개 아시죠? 우리 언니는 고생 많이 하셨을 것 같아. 우리 가운데 언니 그지? 어떻게 몇 학년 몇 반이야? 6학년? 6학년이 아직 살 날 많이 남았네. 요즘에 100세 시대인데 그냥 이렇게 마음껏 즐기시면서 이렇게 다니시면서 즐겨요. 알았죠? 체력 경례. 네. 우리 언니 나만 말았지? 버린 거겠지. 술을 배잡고 한바같이 배쳐보시면 그 세월을 어찌 사셨어. 저 그날 위에 그 시절 바람결에 지워져 갈게. 어머님 살을 잊고 살았던 엄마를 버리고 게요. 코끼리 꺾어 불던 슬픈 꽃들은 어머니의 한숨이었어. 이거를 모르지? 좀 이따 우리 CD를 사가지고 배워. 요즘에는 여기 칠시에서 노래 부르고 어디 가서 그냥 인정 못 배우면 알았지? 아서! 아야 울지 마라 헤어질라 배수지 버릴 거겠지. 숨을 잡고 한바같이 외쳐보시던 그 세월 어찌 사셨어. 저 그날 위에 그 시선 바람결에 지워져 갈고 어머님 살을 잊고 살았고 엄마를 버리고 코끼리 꺾어 불던 슬픈 곡조는 어머님의 한숨이었어. 코끼리 꺾어 불던 슬픈 곡조는 어머님의 꽃이었어. 하나 둘 셋. 아유 세상에 이렇게 박수 소리가 좋으니까 첫걸로 희생하고 사실 조금 힘들었거든요. 사실 여기 오면은 야 져주시는 거예요? 고맙습니다. 그냥 이쁜 거지 그냥 마음씨도 고와가지고 그냥 그러면은 제가 저기 여러분들 이제 아파트 한 채씩 사드리려고 그러는데 제가 이제 요즘 올해는 아파트 한 채씩 사서 저도 갖고 여러분들한테 나눠드리려고 그러는데 괜찮겠어요? 괜찮아요? 진짜로? 박수 오빠만 쳐봐. 고맙습니다. 그러면 뭐 하나 선전하고 해도 돼? 뭐라고요? 삼각관계. 삼각관계 하라고? 지랄하고 그냥 분위기 파악도 못하고 한다고 그냥. 사실은 제가 또 홍보 하나 하려고 그래. 이거 비누 좀 갖다 주세요. 사실은 제가 홍보할 줄 모르는데 제가 써보고서 느낀 점 얘기하면은 또 우리 언니들 가장 좀 머리끝부터 발끝까지
우리 언니들 이제 샤워하고 샤워코로 바르고 그랬잖아요. 그거 없어도 돼요. 수분 이게 보습력이 아주 좋고, 진짜 아토피 있으신 분 있죠? 진짜로 애기들 저거 아토피로 고생 많이 했어요. 잠을 못 자고 막 피가 투성이로 되고 그랬는데 이거 쓰고 진짜로 머리끝부터 발끝까지 다 사용하고, 그리고 그냥 흰옷 삶지 않는 그런 비누예요.